రామకృష్ణ ప్రభు వినిపిస్తుంది కదా సౌండ్ వాల్యూమ్? క్లియర్గా ఉంది ప్రభుజీ. ముప్పై శ్లోక, 3వ స్కందం, 16వ అధ్యాయం. రామకృష్ణ ప్రభు వినిపిస్తుంది కదా సౌండ్ వాల్యూమ్? క్లియర్గా ఉంది ప్రభు. ఏతత్పురైవ నిర్దిష్టం రమయా క్రుద్ధయా యదా పురాప వారితాద్వారి విశంతి మై ఉపారతే. దీని అనువాదము: వైకుంఠం నుండి ఈ నిష్క్రమణము లక్ష్మీదేవిచే పూర్వమే పలుకబడినది. ఒకమారు ఆమె ధామమును విడిచి వెళ్ళి తిరిగి వచ్చినప్పుడు నేను నిద్ర యందుండగా ద్వారము చెంత మీరు ఆమెను అడ్డగించిరి. తత్కారణమున ఆమె మిగుల క్రుద్ధురాలయ్యను. ఓకే, సో భగవంతుడు జయ విజయులకి తన పార్షదులు. సో వెనకాలి శ్లోకంలో మీకు ఆల్ గ్లోరీస్, మీకు జయం జయము జయం. సో మీకు ప్రతి ఒక్కటి శుభమే. సో మీరు పడే అవసరంలే పడకండి. మీరు వెళ్ళండి భౌతిక బ్రహ్మాండంలో. సో త్వరనే మీరు చాలా చిన్న సమయంలోనే నా సంఘం మరల మీరు పొందుతారు. సో ఇది కొంత సమయం ఇది. సో నా ఒక సంకల్పం నుండినే, నా కోరిక, నా ఒక శాంక్షన్, అనుమతి దీని నుండినే ఇదే జరిగింది. సో మీరు దెర్ ఇస్ నో నీడ్ టు ఫియర్, నో నీడ్ టు హెసిటేట్, నో నీడ్ టు వరీ. సో దాని ఎక్స్ప్లెనేషన్ భగవంతుడు చెప్తుండేది. సో దీనికి ఒక కారణము అంటే భగవంతుడు ఒక యుద్ధం చేసే ప్రవృత్తి. ఇంకొక కారణం భగవంతుడు చెప్తుండేది, ఒక మారు లక్ష్మీదేవి ఎల్లప్పుడూ భగవంతుడ శ్రీ నారాయణుల సేవలో ఉంటారు. అయితే ఒక్కొక్క సమయం వాళ్ళు తన భక్తులు వాళ్ళ కోరికలను పూరించే దాని కారణమును, ముఖ్యంగా దాని కారణమున నారాయణుడిని విడిచి వాళ్ళు వేరే వాళ్ళ భక్తుల కోసం వాళ్ళు ఏమైనా మనకు అనుగ్రహించే పడుతుంది. సో ఇదే అది ఒక సన్నివేశం అనుకుంటాను. అప్పుడు వాళ్ళు తిరిగి వచ్చినప్పుడు నారాయణుడు నిద్ర చేస్తున్నారు. యాక్చువల్లీ భగవంతుడికి నిద్ర అది భౌతిక నిద్ర కాదు. భగవంతుడు నిద్ర అనే ఒకటి దివ్యమైనది. ఒక విధంగా చెప్తారు ప్రభుపాదం, భగవంతుడు జాగృతమయ్యేది వైకుంఠ ప్రదేశం. సో వైకుంఠ ప్రదేశంలో అంటే అన్ని లీలలు, నిత్య లీలలు జరుగుతూ ఉన్నాయి. భగవంతుడు శ్రీకృష్ణ రూపంలో గోలోకధామం, శ్రీరామచంద్రునిగా అయోధ్య ధామంలో, లేకుంటే నారాయణ ఎంతో రూపాలు, వసుదేవ, సంకర్షణ, ప్రద్యుమ్న, అనిరుద్ధ, గోవింద, రిషికేశ, పద్మనాభ, దామోదర, ఒక లెక్కమే లేవు భగవంతుడ విస్తరణ, స్వాంశ విస్తరణాలు. సో అన్ని లోకాలు దివ్య ధామాలు. సో అక్కడ భగవంతుడ దివ్య లీలలు జరుగుతూనే ఉన్నాయి కంటిన్యూస్. అక్కడ ఆర్టిఫిషియల్ లైట్గా, యాక్చువల్లీ భౌతిక ఆధ్యాత్మిక జగత్లో రాత్రి పగటి సమయము మనకి భౌతిక జగత్లో, ఇది ఆధ్యాత్మిక గగనంలో ఉన్నది అవుతే అది భగవంతుడు చేసేది ఒక ఆర్టిఫిషియల్. అంటే అక్కడ సూర్యుడు లేదు. అక్కడ కథత్ భాషయితే సూర్యు నశశాంకో నపావక. సూర్యుడు లేక ఉన్నప్పుడు అక్కడ ఉండే ప్రజ్వల, అక్కడ ఉండే ఇది వెలుగు భగవంతుడ దేహం నుంచినే వచ్చే వెలుగు. అన్ని ధామాలు స్వప్రజ్వలమైంది, అంత ధామాలు. సో అలా ఉన్నప్పుడు రాత్రి సమయం ఎక్కడి నుండి వస్తుంది? డార్క్నెస్ అది వస్తుంది. అంటే భగవంతుడు ఏం చేస్తుంది అంటే చెప్తారో, విరహం, తన భక్తులతో ఒక విరహం పూర్ణంగా. వాళ్ళు ప్రతి తెల్లారుజాము నుండి నైట్ ప్రభుపాద చెప్తారు, మన కృష్ణ చైతన్య అందులో మన శిష్యులు 4 గంటలకి ఇంకా అర్లీగా మేల్కొనే భక్తులు ఉన్నారు. తర్వాత నైట్ 10 గంటల వరకు సతతంగా భగవంతుడ సేవలో ఉంటారు. ఒకటి కాదు ఇంకొకటి.
శ్రవణ, కీర్తన, స్మరణ, అర్చన, వందన, నవవిధ భక్తి ఏదో ఒకటిలో వాళ్ళు మగ్నంలో ఉంటారు. ఇది మన ఇది ఇది భౌతిక జగత్తులో. ఆధ్యాత్మిక జగత్తులో ఇంకా ఎక్కువగా వాళ్ళకి ఎక్కడ అది ఆత్మ స్థాయిలో ఉన్నారు. వాళ్ళకి ఆయాసము, నిద్ర, ఇదేది కూడా ఇది దేహ బంధనాలు ఇవి, అదేది లేదు అక్కడ. సో అవుతేనో భగవంతుడు వాళ్ళకి నెక్స్ట్ డేకి ఇంకా వాళ్ళకి ఈ ఉత్సాహము ఇంకొక ఇది వచ్చే ఇది విధంగా భగవంతుడు ఆర్టిఫిషియల్ నైట్ క్రియేట్ చేస్తారు. నకలీగా ఒక రాత్రి వచ్చింది. లేకుంటే అక్కడ నైట్ అనేది లే అక్కడ. సో నెక్స్ట్ నైట్ లో వాళ్ళు భగవంతుడి పైన స్వప్నము చూస్తారు, అంతే, ఇంకేమీ లే. మనకి స్వప్నంలో మనకి ఇంద్రియ వస్తువులు మనకు ఇచ్చేస్తుంది, మన రాజోతమస గుణాలు మనకు పైన ప్రభావం పడతాం. మనం ఆధ్యాత్మిక జగత్తులో ఈ విధమైన నిద్ర కాదు, ఆ నిద్ర కూడా దివ్యమైనది. సో వాళ్ళు భక్తులు భగవంతుడి గురించి వాళ్ళు ఇంకా ఏమైనా స్వప్నం చూస్తారో ఇంకొకటి వాళ్ళే ఇది వాళ్ళ ఇది. సో ఎనీవే ఇక్కడ చెప్తుంటారు నారాయణుడు నిద్రిస్తున్నారు ఒకటి. సో ఎనీవే నా చెప్తాను పాయింట్, భగవంతుడు నిద్ర చేసేది ఒక విధంగా మహావిష్ణు రూపంలో. మహావిష్ణు రూపంలో భగవంతుడు భౌతిక జగత్తుని సృష్టించింది. భౌతిక జగత్తు మనం ఎంత యాక్టివ్గా చాలా మనం పరిగెత్తున్నాం, మళ్ళీ మార్నింగ్ నుండి నైట్ వరకు మనము ఇక్కడ ఇక్కడ నాకు ఈ ధనం దొరుకుతుంది, ఇక్కడ ఈ దొరుకుతుంది, ఇంద్రియ సుఖం దొరుకుతుంది, దాని వెనకాల మనం అన్ని జీవులు పరిగెత్తున్నాం. మనం ఆహార నిద్ర భయం అవుతున్నా సామాన్యమే, దీని వెనకాల పరిగెత్తున్నాం. సో ఇది నా డ్యూటీ, ఆ డ్యూటీ అని. అయితే ఇవంతా యాక్చువల్లీ మహావిష్ణువు వల్ల నిద్ర, యోగ నిద్ర. మహావిష్ణు భగవంతుడు అంత బృహదాకారమైన రూపం, వాళ్ళ నిద్రలో ఈ భౌతిక జగత్తులు బ్రహ్మాండాలు సృష్టి అవుతాయి. ఆవిడ వాళ్ళ నిద్రలోనే అన్ని కూడా వాళ్ళకి శ్వాసం నుండి బయట వస్తుంది, కలిపోతుంది. వాళ్ళ నిద్రలో యోగ నిద్ర మహావిష్ణు తర్వాత గర్భోదకశాహి విష్ణువుని కూడా నిద్రలోనే వాళ్ళ నిద్రలో గర్భోదక సముద్రంలో ఉన్నారు. తర్వాత ఇంకా క్షీరోదక విష్ణు, వాళ్ళు కూడా పరమాత్ముడు, 3 విష్ణు రూపాలు, వాళ్ళు కూడా శయనం ఇవి శ్వేతద్వీప పాల సముద్రం, అది పాల నుండి అయింది సముద్రం అక్కడ ఉన్నారు. సో ఇవంతా భగవంతుడ దివ్య అస్తిత్వము. సో భౌతిక జగత్ అంత ఇంట్రెస్ట్ లే భగవంతుడికి. సో భగవంతుడు ఆరాంగా రెస్ట్ చేసుకున్నారు. రెస్ట్ లోనే అంతా మనము ఇక్కడంతా మన యాక్టివిటీస్ జరుగుతూ ఉంది. మనకు ఇది అయితే భగవంతుడు మేల్కొన్నప్పుడు కృష్ణ నారాయణగా దివ్య లీలలు జరుగుతూనే ఉన్నాయి ఆధ్యాత్మిక జగత్. ఆధ్యాత్మిక జగత్తును ఒక్కొక్క టైం భగవంతుడు రెస్ట్ తీసుకుంటారు అని ఇక్కడ మేము వింటుండేది. లక్ష్మీదేవి వెనకాల వచ్చేటప్పుడు శ్రీ నారాయణుడు రెస్ట్ లా ఉన్నారు. సో రెస్ట్ లా ఉంటే డిస్టర్బ్ చేయరాదు, అది గొప్ప వ్యక్తి, వాళ్ళు పర్మిషన్ తీసుకున్నాలి. సో ఆ కారణమో ఏమో జయ విజయలో లక్ష్మీదేవికి స్టాప్, ఇప్పుడు కుమారులకి స్టాప్ చేస్తే కాదు, వెనకాల లక్ష్మీదేవి కూడా స్టాప్ చేసేవాళ్ళు. సో జయ విజయలు నారాయణుడు నిద్ర, నో డిస్టర్బెన్స్, కొంత కూడా డిస్టర్బెన్స్ రారాదు నిత్యాన్ని. ఎనీవే ఈ నిద్ర గురించి కూడా ఇంకొకటి నాకు జ్ఞప్తి వచ్చేదంటే శ్రీ చైతన్య మహాప్రభు లీలల. శ్రీ చైతన్య మహాప్రభు లీలల ఒక టైము గోవింద. సో గోవింద అంటే శ్రీ చైతన్య మహాప్రభు సేవకులు సర్వెంట్, పర్సనల్ సర్వెంట్. యాక్చువల్లీ వాళ్ళు గాడ్ బ్రదర్, దేవభ్రాతృ సహోదరుడు. వాళ్ళ గురువును ఈశ్వరపురి వాళ్ళకి సేవ చేశాను. ఈశ్వరపురి చైతన్య మహాప్రభు వాళ్ళ గురుగారు. వాళ్ళు ఇంకొక ఎంతో శిష్యులు వాళ్ళకి, ఈశ్వరపురి శిష్యుల్లో ఒక శిష్యుడు గోవింద అంటే గౌరు కాశీశ్వర అనుకుంటా. ఎనివే సో వీళ్ళిద్దరు పర్టికులర్ గోవిందుడు చాలా సేవ చేస్తారు ఈశ్వరపురికి. అంత్య సమయమున అంత సైనాక తర్వాత ఈశ్వరపురి ఆజ్ఞాపం ఇస్తారు గోవిందుడికి. ఏమి ఆజ్ఞ అంటే, మీరు వెళ్ళండి, నువ్వు చైతన్య మహాప్రభు సేవ చేయాలి. నా సేవ చేసావు ఇంతవరకు, నువ్వు నా శిష్యుడు, నువ్వు చాలా నమ్రంగా వినీత భావంతో చేసావు, నువ్వు నమ్రభావంతో. ఇప్పుడు దాన్ని కంటిన్యూ చేయి, నన్ను చైతన్య మహాప్రభు చేయాలి. యాక్చువల్ జనరల్లీ ఇది చేయరాదు. ఇది ఎలా అంటే ఐటికేట్ వైజ్ మనము సేమ్ గురు శిష్యులు అంటే మనము బ్రదర్స్లా గురువుకి శిష్యుడికి ఒక తండ్రి కుమారుడు ఉన్నట్లో, గురువు శిష్యులు ఉన్నట్లో సంబంధం ఉంది. ఒక సేవకుడు చాలా దీనిగా మనం సేవ చేసేది. మన వీళ్ళతో మనము అది అక్సెప్ట్ చేయరాదు. మీనియల్ సర్వీసెస్ పర్టికులర్ మేము అక్సెప్ట్ చేయరాదు మనం. సో చైతన్య మహాప్రభు ఓకే ఇక్కడ ఇబ్బంది ఇది ఇక్కడ నేను ఒకటి నార్మ్స్ లా ఈ సేవ సేవీకరించరాదు. గోవిందుడు నాకు సమం, గాడ్ బ్రదర్. అది ఇంకొక విధంగా గురువు ఆదేశం ఉంది.
గురువు ఆదేశం ఎలా నేను ఉల్లంఘించాను. సో దాన్ని కూడా చైతన్య మహాప్రభు తన భక్తులకి ముందర ఎదుట పెడతారు. మోస్ట్లీ సర్వం భట్టాచార్య ఎవరు అనుకుంటాను, నాకు సరిగ్గా జ్ఞప్తి లేదు. సో వాళ్ళు లేదు గురుస్ ఆర్డర్ ఇస్ మోర్ ఇంపార్టెంట్. సో మీ గురువు ఆదేశించారు, గోవిందుడు మీ పర్సనల్ సర్వెంట్. సో మీకు కావాలి, మీకు మీ వస్త్రము, మీ ఇంకొకటి రూమ్ క్లీనింగ్, ఇంకొకటి ఏదైనా మీకు గోవిందుడు పర్సనల్ అసిస్టెంట్, మీతో కంటిన్యూస్గా మీతో పాటే ఉంటారు. సో గోవిందుడు చాలా భాగ్యవంతుడు, భగవంతుడ భక్త చైతన్య మహాప్రభు అనుయాయులు. సో వాళ్ళు చైతన్య మహాప్రభుతో ఎల్లప్పుడూ ఉంటుంటారు. వాళ్ళు గోవిందుడు ఇప్పుడు చైతన్య మహాప్రభు జగన్నాథ్పురిలో నివసించారు 24 సంవత్సరాలు. మధ్యలో బృందావనకు వెళ్ళారు, లేకుంటే దక్షిణ భారతం వెళ్ళారు. దాన్ని విడిచితే కంటిన్యూస్గా చైతన్య మహాప్రభు పర్సనల్ సర్వెంట్ గోవింద వాళ్ళు సేవ చేసింది, వాళ్ళు ఆ భాగ్యం వాళ్ళకి. సో ఎనీవే, సో చైతన్య మహాప్రభు ఒక టైం చైతన్య మహాప్రభు నిద్ర అంటే చైతన్య మహాప్రభు రెగ్యులర్ రొటీను. ఆఫ్టర్నూన్ మార్నింగ్ వాళ్ళు ఇదంతా అయినాక జగన్నాథుడు దర్శనం చేసి అక్కడ జగన్నాథుడికి ఎదుట సంకీర్తన చేసి తర్వాత వాళ్ళు ఒక టైమే వాళ్ళు ఆహారం తీసుకుంటారు చైతన్య మహాప్రభు, 1 టైం మీల్. సో వెనకాలి సన్యాసులు అంటే వాళ్ళు అంత దీనిగా స్ట్రిక్ట్ గా వాళ్ళు చేస్తుంటారు, పాలించుతా ఉంటారు ధర్మం. సో ఆఫ్టర్నూన్ టైం, సో 9 మేబీ 1 o'clock. సో ఆ రోజు చైతన్య మహాప్రభు ఆహారం ఎవరో భక్తుల వాళ్ళ దీంట్లో వాళ్ళు స్వీకరించి ఆ రోజు చాలా సంకీర్తన, పెద్ద సంకీర్తన, చాలా చైతన్య మహాప్రభు సంకీర్తన అంటే అంతా ఫుల్ జగన్నాథ్పురి అంత జనులు అందరూ ఆకర్షిత ఉండ్రి. ఆమెక వేరే దేవతా లోకాల నుండి కూడా ఇక్కడ నుండి జనులు వస్తుంటారు జగన్నాథ్పురికి చైతన్య మహాప్రభుని కలిసేదానికి, వాళ్ళ సంకీర్తనము చైతన్య మహాప్రభు అనుగ్రహం పొందేదానికి. ఇది అంతా అన్ని 14 లోకాల నుండి వ్యక్తులు వస్తుంటారు. సో మనకి చైతన్య చరితామృతలా తెలుస్తుంది చైతన్య మహాప్రభు సంకీర్తన అలాగా. చైతన్య మహాప్రభు ఆ రోజు చాలా గొప్ప సంకీర్తన చేసినాక కొంత ఆయాసంగా మెటీరియల్గా మనకు అవుతుంది, మన బాడీ మెటీరియల్ బాడీ. చైతన్య మహాప్రభు మెటీరియల్ బాడీ కాదు, స్పిరిచువల్ బాడీ. స్టిల్ చైతన్య మహాప్రభు ఒక లీల. ఆ రోజు చాలా నాకు ఇది ఆయాసమైనట్ల. సో ప్రతిరోజు ఏమంటే చైతన్య మహాప్రభు ఆహారం స్వీకరించినాక ఈ సంకీర్తన చేసినాక కొంత టైం గోవిందుడు వచ్చి చైతన్య మహాప్రభు కాళ్ళు చేతులు అంతా వాళ్ళు ఎలా లక్ష్మీదేవి సదా నారాయణుడు పాదసేవనం చేస్తారు, వాళ్ళ పాదాలని ఇచ్చేస్తారు, వాళ్ళకి ఆ భాగ్యం ఉంది. సో అది గోవిందుడికి ఆ విధంగా చైతన్య మహాప్రభు పాదాలు ఇచ్చేసేది ఒక ఇది సేవ ఉంది. సో ఆ రోజు వచ్చారు, వాళ్ళు చూసారంట. వాళ్ళు ఆ చైతన్య మహాప్రభు వాళ్ళ రూము మీరు జగన్నాథ్లో చూసి ఉండొచ్చు, గంభీర, చాలా చిన్న రూమ్, ఏం పెద్దది కాదు. సో అది వాక్యలు ఒక డోర్. చైతన్య మహాప్రభు దాంట్లోనే అడ్డంగా వాళ్ళు పడుకున్నారు ఆ రోజు. సో గోవిందుడు ఆలోచించారు, ఇప్పుడు వాళ్ళ ఇబ్బందిలో ఏం చేసేది. ఇప్పుడు చైతన్య మహాప్రభు వాళ్ళకి కాళ్ళు ఇచ్చేయాలి అంటే కాళ్ళు ఆ వైపు ఉంది, ఈ వైపు కాదు. సో డోర్ నుంచి వాళ్ళు చైతన్య మహాప్రభు బాడీ క్రాస్ చేయలేకుంటే వాళ్ళ కాళ్ళని ఇచ్చేసే కాదు వాళ్ళు. సో గోవిందుడు భగవంతుడి సేవ వెరీ ఇంపార్టెంట్. సో అని వాళ్ళు త్వరగా చైతన్య మహాప్రభుని బాడీ పైన క్రాస్ చేసి వాళ్ళ పైన ఇచ్చేసుకుని వాళ్ళు అక్కడ కూర్చొని లోగా కూర్చొని చైతన్య మహాప్రభు కాళ్ళనంతా బాగా చేస్తారు. సో తర్వాత చైతన్య అక్కడే కూర్చున్నారు. సో చైతన్య మహాప్రభు కొంత టైం తర్వాత మేల్కొని, గోవింద ఏం చేస్తున్నావు, ఇంత టైం అయింది, ఇక్కడ కూర్చొని ఏం చేస్తున్నావు, నువ్వు నీది ఆహారం తీసుకున్నావా, నువ్వు ప్రసాదం స్వీకరించావా, ఎలా చదివింది. గోవిందుడు కలిసి ఇదేమంటే చైతన్య మహాప్రభు ఇది వాళ్ళు సేవ చేసినాక తర్వాత వాళ్ళు ఆ చైతన్య మహాప్రభు అది ప్రసాదం వాళ్ళు ఇది ఉచ్చిష్టం వాళ్ళు స్వీకరించారు, వాళ్ళ విధానం వాళ్ళే. సో ఆ రోజు వాళ్ళు ఆహారం కూడా స్వీకరించారు. చైతన్య మహాప్రభు అంతరేమి పరమాత్మ అంత తెలుసు. అతను వాళ్ళ శుద్ధ భక్తుడు గోవిందుడు ఒక గుణాలని వ్యక్తం చేసే ఒక సన్నివేశము. సో వాళ్ళు వెళ్ళే కదా టైం అయింది, యాలు చేయలే అని చాలా ఇది పెద్ద స్వరంతో వాళ్ళని చేస్తారు. సో గోవిందుడు ఆలోచించేది, నేను మీ సేవ కోసము నేను మీ బాడీని జంప్ చేసి నేను వచ్చి చేశాను, అయితే నా ఒక ఇంద్రియ స్వార్థంకి నేను చేయను. సో ఇది గోవిందుడు ఒక దివ్య ఇది గుణము భగవంతుడు ఆ సన్నివేశంలో చైతన్య మహాప్రభు చూపించారు. ఎలాంటే నెక్స్ట్ వాళ్ళు ప్రసాదం స్వీకరించాలి అంటే చైతన్య మహాప్రభు బాడీని జంప్ చేసి వాళ్ళు బయట వచ్చి వాళ్ళు స్వీకరించాలి. సో వాళ్ళు అది ఎట్లా చేసే సాధ్యమైంది. చైతన్య మహాప్రభు సర్వీస్కి ఓకే. ఇంకొక సన్నివేశంగా ప్రభుపాద చెప్తారు, యాదో ఒకటి చెప్తారు, వాళ్ళ గురువు గారిది ఒక ఫోటో ఏమో భక్తులు వాళ్ళ రూమ్లో ప్రభుపాద రూమ్లో పెడుతుంటారంట, నెయిల్ చేస్తుంటారు, ఏమో చేస్తుంటారు. సో అప్పుడు వాళ్ళు దానికి బయట పోయేదానికి
ఏదో ఒకటి ప్రభుపాద్ కూర్చొని చేరో ఏమో ఐ థింక్ వాళ్ళు కొంత ఏది చేరేమో దొరకదో ఏమో అది ఎగ్జాక్ట్ సిచ్యువేషన్ మర్చిపోయాను. సో ఎరక వెనక చూస్తుంటారు వాళ్ళు. సో ప్రభుపాద్ లేదు యూ కెన్ యూస్ దీనిపై నిల్చుకోండి మీరు నా గురువు వాళ్ళది ఫోటో పెట్టేసి కావాలంటే నా తలపైన పెట్టండి మీ కాళ్ళు పర్వాలేదు అని ప్రభుపాద మనుషులకి చెప్పే ఒక సన్నివేశం నేను భక్తుల నుంచి విన్నాను. అంటే వాళ్ళ గురువుకి వాళ్ళు సేవ చేసేదానికి ప్రభుపాద నా తలపైన పెడితే పర్వాలేదు మీరు కాళ్ళు మీరు చేయండి. సో ఈ విధంగా భక్తులు వాళ్ళ ఇది వాళ్ళ గురువులు వాళ్ళ గౌరవము వాళ్ళ ఒక ఆత్మీయ భావం అనగా ఉంటుంది. సో ఎనీవే ఇక్కడ నిద్ర ఇది సన్నివేశము చైతన్య మహాప్రభు నారాయణుడు నిద్రిస్తున్నారు అని జయ విజయులు నో మీకు ఎంట్రీ లేవు అని లక్ష్మీదేవికి వాళ్ళు తల్లి మీరు అమ్మ మీరు మాకు అమ్మ అవుతే కూడా మీకు కూడా అనుమతి లేదు అని నిలిపేశారు జయ విజయ్. సో లక్ష్మీదేవి ఆ రోజు కొంత క్రోధంగా మీరు నాకు కూడా మీరు నాకే నిలుపుతారా మీరు నాకిన్నా మీరు ఎక్కువగా మీకు తెలుసా మీకు ఏమి చేయాలి ఏం చేయరాదు అని. సో ఈ విధంగా జయ విజయులకి అప్పుడే వాళ్ళు వీళ్ళకి కొంత శిక్ష కావాలి దండం కావాలి అని వాళ్ళు ఆలోచించారు. అది ఈరోజు ఈ కుమారుల ద్వారా పూర్తి అయింది సంవాదం అంతే. అది చైతన్య. సో భగవంతుడు ఒక్కొక్క లీలలో కూడా ఎన్నో కారణాలు ఉంటుంది ఎన్నో ఒక ఇది ఉంటుంది భగవంతునిది. సో జయ విజయులు మనకి జయ విజయులు ఇంత గొప్ప భక్తులు అని తెలిసేది అలాగా మనకు సో వాళ్ళ గురించి తెలిసేది. సో భగవంతుడు చేసే ఒక లీల సో వాళ్ళు అవతరించి వచ్చింది. సో ఈ ఒక లీలలు కారణంగా అయింది అయితే వాళ్ళు పతనమైంది కాదు అది స్పష్టంగా ఉండాలి. శ్రీల ప్రభుపాద్ చాలా మాకు ఎవ్రీ బాబా శ్వాసం చెప్తున్నాడు ఈ పతనం చెంది వాళ్ళు వచ్చారు భౌతిక జగత్కి అని కాదు. పతనం చెంది సంపూర్ణంగా భగవంతుడిని విస్మరించి వాళ్ళు ఇంకా ఎక్కడంటే పతనం అయ్యేది అంటే భగవంతుడు చెప్తారు తారహం ద్విషత క్రూరా భగవద్గీత కృష్ణుడు చెప్పేది ఎవరు అసుర గుణాల్ని పొందుతుంటారు కామ క్రోధ లోభ ఇవంతా నరక ద్వారాలు దీన్ని వాళ్ళు ఎవరు దాన్నే ఎక్కువగా చేసుకుంటుంటారు వాళ్ళకి దొరికిన ఒక టెంపరీ అనిత్య జగత్లో ఒక పేరో ఒక డబ్బులో ఒక కీర్తి ఒక జ్ఞానము దీన్ని పొందుకొని వాళ్ళు గర్వంతో వాళ్ళు వ్యవహరించుకొని వాళ్ళు కామ క్రోధ లోభాల్లో ఉంటే వాళ్ళకి కృష్ణుడు చెప్తారు తానహం ద్విషత క్రూరాన్ అజస్రం అశుభాన్ వాళ్ళకు నేను ఆ నరక స్థితిలో పెడతాను జన్మజన్మంగా వాళ్ళు అక్కడే వెళ్తాను. అది పతనం అయ్యే జీవులు అది వీళ్ళు ఆ విధమైన పతనం వచ్చింది కాదు. జయ విజయులు భగవంతుడు ఒక సంకల్పంతో జయ విజయులు ఒక భగవంతుడికి ఉండే భక్తులకు ఉండే ఒక ఆత్మీయ భావం మనకి తెలిపించే ఒక విధానము భగవంతుడు రూపించే ఒక సన్నివేశం లీల ఇది. సో నెక్స్ట్ చెప్తున్నారు దాని కంటిన్యూషన్ ఎక్స్ప్లెనేషన్ ఫర్దర్ 31 శ్లోక. మయి సంరంభయోగేన నిస్థిర్య బ్రహ్మహేళనం ప్రత్యేష్యతాం నికాశం థెమే కాలేనాల్పి యసా పునః. సో భగవంతుడు చెప్తున్నారు నారాయణుడు వైకుంఠవాసులకు జయ విజయులకు భగవానుడు ఇట్లు ఆశ్వాసమొసగెను సంరంభ యోగమున మీరు బ్రాహ్మణులను నిర్లక్ష్యపరిచిన పాపము నుండి బయటపడి శీఘ్రమే నా చెంతకు చేరుదురు. సో భగవంతుడు చెప్తుండేది మీరు ఈ బ్రహ్మహేళనం ఇక్కడ పదం ఇక్కడ పదప్రయోగం బ్రహ్మహేళనం అంటే బ్రాహ్మణుల్ని మీరు నిందన చేసి అపరాధం చేసింది ఈ ఒక బ్రహ్మణ శాపం మీరు పొందారు. సో దీనికి అయితే మీరు అది చేస్తే కూడా మీరు సంరంభ యోగ అంటే నా పైన మనస్సు సంలగ్నంగా ఉంటుంది. సో ఇది భగవంతుడు వాళ్ళకి ఇచ్చిన ఒక ఇది ఆశీర్వాదం ఒక బ్లెస్సింగ్. ఈవెన్ మీరు భౌతిక జగత్తులో ఉంటేనో నా గురించి ఆలోచిస్తుంటారు. సో ప్రభుపాద మనకి భాష్యంలో చెప్తుండేది భగవంతుడిని మేము ఆలోచించేది భక్తులుగా మనం ఫేవరబుల్గా ఆనుకూల్యైన కృష్ణానుశీలనం అనుకూలంగా కృష్ణుడి గురించి మనం ఒక నమ్రభావంతో భగవంతుడిని గొప్ప గుణాల్ని స్మరించుకొని మనం భగవంతుడిని ప్రార్థించుతాము ఆ ధ్యానంలో ఉంటాము భక్తులు. అయితే వీళ్ళు అసుర భావం అంటే కొంత అక్కడ భగవంతుల ద్వేషంతో ఉండొచ్చు. సో వీళ్ళకి ఆ విధంగా ద్వేషభావం దొరికింది అని ఇక్కడ వింటున్నాము. అయితే ఎంత ద్వేషభావం అంటే
సతతంగా వాళ్ళు భగవంతుడిని ఆలోచిస్తున్నారు. భగవంతుడిని గూర్చి వాళ్ళకి ఒక సెకండ్ కూడా ఇది ఆ విధంగా అయినా ఒక సంలగ్నంగా భగవంతుడి పైన మనస్సు ఉంది వాళ్ళకి. సో ఒక ఇది నారదుడు కూడా చెప్పే ఉంది కంసుడు గూర్చి. కంస సేమ్ కంసుడు కూడా ఎప్పుడు కృష్ణ నా ఒక నా అంత్యం చేసే వ్యక్తి పుట్టాడు, ఎక్కడున్నాడు, ఏం చేస్తున్నాడు, ఎలా వాళ్ళని వధించాలి, ఈ విధంగా కాలే ఇంకొక విధంగా ట్రై చేస్తాము, ఆ అసురుడిని తీసుకొని వస్తాము, ఆ అసురుడు పాము రూపంలో వాళ్ళని వధించవచ్చు, ఇంకొకడు అసురుడు ఒక అగ్గి రూపంలో వాళ్ళని ఈ అసురుడు అగాసురుడు బకాసురుడు ఇంకొకడు ఆ అసురుడు ఆ శక్తి ఉంది ఆ విధంగా వచ్చి వాళ్ళని చేయొచ్చు. ఇదే ఆ ఆలోచన కంసుడికి. ఎన్ని సంవత్సరాలు వాళ్ళు ఆ రోజు వినింది ఆకాశవాణి నుండి దేవకి వసుదేవ వాళ్ళ వివాహ సమయంలో వాళ్ళు వినింది, ఓ ఈ దేవకి పుత్రుడు 8వ పుత్రుడు నీకు అంతకుడు నిన్ను వధించుతాడు అని వినిందే. అప్పటి నుండి కృష్ణుడి గురించినే వాడు సంపూర్ణంగా విష్ణువు వస్తున్నాడు, ఏ విధంగా వధించాలి, ఈ విధంగా ఆ విధంగా పూతన రాక్షసి ఆ సిద్ధి ఉంది, ఇది ఉంది, అన్ని అదే వాళ్ళు ప్లాన్స్ ప్రణాళికలు అంత మీటింగ్స్ అంత డిస్కషన్స్ ప్రతి ఒక్కటి అదే. సో కంసుడు ఆ వెనకాలి రోజు కృష్ణుడు వాళ్ళని వధించే రోజు కూడా చెప్తారు వాళ్ళు రాత్రి నిద్ర చేయలేదంట. వాళ్ళు 24 hours ఫుల్ అవేక్, నిద్ర కూడా లేదు రాత్రి వాళ్ళు మేల్కొంటే వాళ్ళకి భగవంతుడు కనిపిస్తున్నాడు, ఇంకొక అశుభ లగ్నాలు కనిపిస్తుంది, వాళ్ళ తల కనపదు వాళ్ళకి, అంటే నాకు మృత్యు అవుతుందేమో, ఇంకా నా శవాన్ని ఎంతో గాడిద పైన తీసుకొని వెళ్తున్నారు, ఇదే ఆలోచన కంసుడు. సో నారద ముని చెప్తారు, కృష్ణ నీ గురించి ఆలోచించేది నాకు కంసుడు చేసినట్లు నాకు కొంత మీరు అనుగ్రహిస్తే, అంత సెకండ్ మిల్లీ సెకండ్ మైక్రో సెకండ్ నానో సెకండ్ ఆ విధంగా నీ గురించి ఆలోచిస్తున్నాడు కంసుడు అని నారద మునిలో వాళ్ళకి ఒక సర్టిఫికేషన్ ఇచ్చేది. సో అదే ఇది ఆ విధంగా ఇదో ద్వేష విధంగా ఎలాగ కృష్ణుని వధించాలి, చంపాలి, ఒక విధంగా మన ఈ అసురులు లేకుంటే నాస్తికులు భౌతిక జగత్తులో వాళ్ళది ఇదే విధంగా భగవంతుడికి ఏ విధంగా భగవంతుడు లేడు, భగవంతుడు ఈ జగత్తు వాడికి నుండి రాలే, ఇది ఆటోమేటిక్ గా వచ్చింది, ఇది భగవంతుడిని వధించే దీంట్లోనే ఉన్నారు వాళ్ళు. భగవంతుడు లేడు, భగవంతుడు ఉన్నాడు అంటేనో వాళ్ళకి ఒక కాళ్ళు లేవు, వాళ్ళకి చేతులు లేవు, వాళ్ళకి కళ్ళు లేవు, వాళ్ళకి చెవులు లేవు. మాయావాదులు అంటే వాళ్ళు చెప్పేది భగవంతుడికి రూపం లేదు అంటే కళ్ళు లేవంటే ఏమి గుడ్డివాడు, చెవులు లేవు అంటే నువ్వు ఇంకొక ఇది మాట్లాడే రాదు అంటే ఇంకొకటి డెఫ్ డంబు బ్లైండ్ లేము, ఈ విధంగా ఇది ఏ విధంగా ఆరాధన ఇది అది సరైన విధం కాదు. భగవంతుడు ఆరాధన అంటే ఫేవరబుల్ గా ఉండాలి. ఫేవరబుల్ అంటే ఆనుకూల్యన కృష్ణానుశీలనం భక్తిరుత్తమ, ఆనుకూల్యస్య సంకల్ప పాతికూల్యస్య వర్జనం రక్షిషి విషయం ఇది. ఎనీవే సో అనుకూలంగా మనం భగవంతుడ సేవ చేయాలి. మేము ప్రతికూలంగా కాదు. బట్ ఎనీవే ఇక్కడ చెప్తుండేది పాయింట్, ఇక్కడ ప్రతికూలంగా చేస్తేనో ఎఫెక్ట్ ఉంది, భగవంతుడి గురించి ఎలాగో ఆలోచిస్తున్నారు కదా ఎఫెక్ట్ ఉంది మీకు అని. సో ఎనీవే సో నేను కూడా నా కృష్ణ చైతన్యం ఈ జీవనంలో కొంత స్టార్ట్ చేసే ముందు కృష్ణుడి గురించి చాలా ఈ విధమైన అవగాహనమే, చాలా మిస్అండర్స్టాండింగ్, చాలా ఒక ఎన్వియస్నెస్, జలసి, ఇంకొక విధంగా అండర్స్టాండింగ్. ఏదో విధంగా భగవంతుడిని ఆలోచిస్తుంటే వ్యక్తిలో వాడు ఒక రోజు ఇంకొక రోజు వాడు భక్తులు అవుతారు. వాళ్ళు చాలా మంది మనం చూస్తాం ఏదో విధంగా వాళ్ళు ద్వేషంగా ఉంటేనో కొంత టైం అంతే, తర్వాత తెలిసినాక వాళ్ళు భక్తులు అవుతారు. సో ఇక్కడ చెప్తుండేది ఈ సంరంభ యోగ అనేది భగవంతుని ద్వేషంతో వాళ్ళు ఆలోచిస్తుంటారు. జయ విజయులు వాళ్ళు హిరణ్యకాక్షగా అవతరించినప్పుడు అవ్వచ్చు, లేకుంటే తర్వాత రావణ కుంభకర్ణగా అవతరించినప్పుడు అప్పుడు అవ్వచ్చు, లేకపోతే లాస్ట్ గా శిశుపాల కూడా కృష్ణుడు గురించి చాలా ద్వేషం శిశుపాలుడు. సో ఫైనల్ గా కృష్ణుడు వాళ్ళని వధించుతారు. ఆ రాజసూయ యజ్ఞ సమయంలో వాళ్ళని వధించినప్పుడు అందరికీ కనిపిస్తా ఉంది ఆ శిశుపాలుడ ఏమి నిజమైన శిశుపాలుడు ఆత్మ అదే బయట వచ్చి శ్రీకృష్ణుడ దేహానికి మర్జ్ అవుతుంది. సో అందరికి అంత దేవతలు ఉన్నారు అక్కడ, అంత ఋషిమునులు ఉన్నారు, అందరికి కనిపిస్తుంది ఈ విధంగా. కృష్ణుడు దేహం నుండినే వచ్చేది బ్రహ్మజ్యోతి. సో బ్రహ్మజ్యోతి ఈ అసురుడు వాళ్ళు కృష్ణుడు వధించే అసురులు కూడా దానికి చేరుకుంటారు ఫస్ట్ గా. అయితే వీళ్ళు భక్తులు, తర్వాత వాళ్ళు
నారాయణ వైకుంఠలోకి ప్రవేశించేది. లేకుంటే సామాన్యంగా భగవంతుడిని వధించే అసురులు కూడా మోక్షంతో ప్రాప్తి చేస్తారు. ఈ సాయుధ్య ముక్తి అని ఏమి చెప్తున్నారు మనం వినేది, ఈ యోగులు తపస్సు చేస్తున్నారు ఎంతో సంవత్సరాలు, ఎంతో తత్వవేత్తలు ఫిలాసఫర్స్ ఆలోచిస్తున్నారు, మునులు చాలా వేదాంత స్టడీ, ఈ స్టడీ ఆ స్టడీ, నేతి అనుకొని వాళ్ళు కూడా ఇదే ఆశించుతుండేది. ఏం ఆశించుతుండేది? బ్రహ్మ కైవల్య సిద్ధి, నేను ఒకటవ్వాలి, నేను లీనం అవ్వాలి నేను. సో ఇది లీనమయ్యేది, ఇది భగవంతుడు సంరంభ యోగ, ఎవరో తనను ఆలోచించేది ఒక శత్రుత్వంతో, ఒక వైరత్వంతో, ఒక ద్వేషంతో వాళ్ళకు కూడా భగవంతుడు అనుగ్రహిస్తున్నారు. సో భక్తులు దీన్ని ఆశించారు వాళ్ళు. దీనికి ఇది కైవల్యం నరకాయతే. శుద్ధ భక్తులు చెప్పేది మనకి ఈ విధమైన లీనమయ్యేది వద్దు. ఇది భగవంతుడితో ఒకటయ్యేది అంటే భగవంతుడితో మనం ఉండే నిత్య సంబంధంలో మనం ఒకటవ్వాలి. ఫ్యామిలీలో మనం ఒకటి అంటే ఫ్యామిలీలో మనం ఏం చెప్పేది, ప్రతి ఒక్కరు ఒకే విధంగా మనము ఆలోచిస్తాం. ప్రతి ఒక్కరు మనము ఓకే, ఫ్యామిలీకి ఏమి మంచిది, మనకి ఒక ఇల్లు కావాలి, మనకి ఇంకోటి మన చిల్డ్రన్, మన పిల్లలు మంచి ఎడ్యుకేషన్ కావాలి, వాళ్ళకి సెటిల్ కావాలి లైఫ్ లో. సో అట్లా తల్లిదండ్రులు, భార్యాభర్తలు ఒక ఆలోచన చేస్తారు. వాళ్ళు ఒకే విధం ఒక ఆలోచన. వన్నెస్ అంటే అది. లేకుంటే ఒక సమాజంలో మన కుటుంబంలో మన ఫ్యామిలీలు అంతా ముందు రావాలి, మన మన నగరం ముందు రావాలి, మన సమాజం ముందు రావాలి అని మీరు ఒక ఆలోచన పెడతారు. అది వన్నెస్ అంటే. వన్నెస్ అంటే అందరూ చేరి ఒకటై అయిపోయేది కాదు, అంతా మిక్స్ అయిపోయి అది ఒకటి కాదు. మేమంతా ఇండియన్స్, మేము భారతీయులు, మనం చీనా దేశం వాళ్ళు మనకి ఇచ్చేస్తున్నారు, పాకిస్తాన్ ఇచ్చేస్తున్నారు, ఒకటి మనము అంటే మనమందరూ ఒక ఇంట్రెస్ట్, ఇండియాకి ఒక దీనికి. అది వన్నెస్ అంటే అంత చేరుకునేది కాదు. ఈ విధంగా ఆత్మలు వాళ్ళు మోక్షం అంటే, ముక్తి అంటే నేను మీరు అంత చేరి మిక్స్ అయ్యేది. అది కాదండి, అది సరైన అండర్స్టాండింగ్ కాదు. అది ఒక విధంగా అది ఒకటి సూసైడ్ అని చెప్తారు. వద్దు నాకు ఈ ఫ్రస్ట్రేషన్ నుండి, అలాంటి భౌతిక జగత్తులో మనకు ఫ్రస్ట్రేషన్ అవుతా ఉంటుంది అన్ని సంబంధాలలో కూడా. సో అలాగే మేము ఆలోచించేది, వద్దప్ప ఈ సంబంధాలే వద్దు. ఈ సంబంధం ఉంది కృష్ణుడు సెంటర్ గా ఉండుకొని తన భక్తులతో నిజమైన సంబంధం ఉంది. అక్కడ ప్రతి ఒక్కరు, అక్కడ వైకుంఠ జగత్లో ఎవరు బ్రహ్మచారి సన్యాసులు కూడా లేరు అని చెప్తారు. అక్కడంతా గృహస్థ జీవంలోనే ఉన్నారు. అయితే కృష్ణుడికి అంత ఆత్మీయ భావంతో ఉండుకొని వాళ్ళ సంబంధం ఉంది. ప్రతి ఒక్కరు కూడా వాళ్ళు కృష్ణుని సేవ చేస్తున్నారు. అక్కడ ఏది రూపంలో ఉంటేనో భక్తులు, ఒక మగవాళ్ళు, ఆడవాళ్ళు, ఒక మనిషినో, ఒక చేపో, ఒక గోవో, ಯಾವುదైనా రూపంలో ఉండొచ్చు, ఒక చిన్న గడ్డి వీళ్ళు ఉంటేనో వాళ్ళు సంపూర్ణ సచ్చిదానంద దీంట్లో ఉండుకొని వాళ్ళు కృష్ణుని సేవ చేసే ఒక భావంగా ఉన్నారు. ప్రతి ఒక్కరు భౌతిక జగత్ అది కాదు, నా స్వార్థం, నా ఇంద్రియ సుఖం. సో అది బాగా జరుగుతుందే, నాకు సంబంధం, నాకు ఒక భార్య సంబంధం ఉంది, నాకు భర్తడి సంబంధం ఉంది, నా పిల్లల సంబంధం లేకుంటే వద్దు నాకు. సో మనం విడిచేస్తాం. ఇది భౌతిక జగత్, సెల్ఫిష్నెస్, స్వార్థం. సో ఇంకొకటి స్వార్థం అని చెప్తారు. ఒకటి స్వార్థం మా వైయక్తిక, మా స్వార్థం. ఇంకోటి ఎక్స్టెండెడ్ సెల్ఫిష్నెస్. ఫ్యామిలీ కూడా ఒక విధంగా శిలా ప్రభుపాద గురువులు చెప్పేది ఇదేమీ లేదు, ఇది పెద్ద విషయం, ఇది కూడా సెల్ఫిష్నెస్. ఇది నా కుటుంబము, నా ఇది చెప్పేది అది ఇంకొక ఎక్స్టెండెడ్ సెల్ఫిష్నెస్ అంటారు. పర్సనల్ సెల్ఫిష్నెస్, ఎక్స్టెండెడ్ సెల్ఫిష్నెస్. ఇది కాదు నిజమైన మన స్వార్థం అంటే. ప్రహ్లాద్ మహారాజు చెప్పేది స్వార్థగతిమి విష్ణు నథే విదు స్వార్థగతిమి విష్ణు దురాశయా ఏ బహిరర్థమాని అంధాయతాంధైరుపనీయమాన తేపీశతంత్ర ఉరుధాంని బద్ధ. సో మనము భౌతిక జగత్లో, భౌతిక కల్మసముల నుండి, రజోగుణ తమోగుణ ప్రభావం నుండి, ఈ భౌతిక జగత్ మాయాలో పడిపోయి మనకి మన స్వార్థం ఏమేని తెలియదు. యాక్చువల్లీ మన స్వార్థం అంటే ఏమంటే నతే విదు స్వార్థగతి మీ విష్ణు. ఈ విష్ణు వీళ్ళకి తెలుసు, భక్తులకి తెలుసు, జయ విజయులకి ఏమో ఒక యాక్సిడెంట్గా అయిందంటే భగవంతుడి ఆలోచన, భగవంతుడి సంకల్పం నుండి అయింది. లేకుంటే వాళ్ళకి తెలుసు మన స్వార్థము విష్ణునే, విష్ణు కృష్ణుని సేవించి దీన్ని విడిచి వెళ్తున్నాం కదా, ఇది ఏమి జరుగుతా ఉంది ఇప్పుడు అని వాళ్ళు ఇచ్చేస్తున్నారు. మా స్వార్థము విష్ణుని సేవించేది. నతే విధు తెలీదు, భౌతిక జగత్లో మనకు తెలియదంట ఇది. నతే విధు స్వార్థగతిని విష్ణు యాళ్ళు తెలీదు. దురాశయ ఏ బహిరర్థమానిన, మనము బాహ్యంగా చూస్తున్నాం, మనకి లోగా మనకు కనిపిస్తాలే మనం ఎవరు అని తెలియదు మనకి. ఇప్పుడు నతే విధు స్వార్థగతిని విష్ణు దురాశ, ఆశ ఉంది, కావాలి, కోరికలు, అది జీవ లక్షణం. అది
అయితే ఈ రోజు మనకి దురాశాలు ఉన్నాయి, మనకి చెడు ఆశలు ఉన్నాయి. దురాశ ఈ బహిరర్థమానిన, మనం బయటగా చూస్తే కారణమైన అంతర్యం కనిపిస్తాడు మనకి. మనం ఏమి, మన నిజమైన అస్తిత్వం ఏమిటి, నేను నిత్యమైన వ్యక్తి, నేను భగవంతుడ నిత్య సేవకుడు, నేను మనకి ఇది తెలుస్తాడు. నతే విదు స్వార్థగతిని విష్ణు దురాశయాయ బహిరతమాన్య అంధాయతాందే రూపనీయమాన. ఎలా ఇలా జరుగుతా ఉంది, ఎలా మేము ఈ జీవనంలో ఉన్నాము, అంధాయతాందే రూపనీయమానం. సో మనము ఈ విధంగా ఉన్నాము అంటే మనకు మార్గదర్శనం ఇచ్చే మన లీడర్స్ అని ఉంటారు ప్రతి సమాజంలో. ఫ్యామిలీలో మనకు లీడర్ ఉన్నారు, మన తండ్రి, మన తల్లి, హస్బెండ్, ప్రతి ఒక్క దీంట్లో ఒక సమాజంలో ఇంకొక లీడర్ ఉన్నారు, ఒక దేశంలో ఒక లీడర్ ఉన్నారు, ఒక రాజు ఉన్నారు. సో ఈ విధంగా ఏవి సిస్టమ్ గానో లీడర్ ఉన్నారు. అయితే చెప్తున్నారు ఇప్పుడు ప్రస్తుత భౌతిక జగత్తు ఏమైపోతుంది, మనకు భౌతిక మాయా ప్రభావం నుండి అంధాయత అందే రూపనీయమా. అంద అంటే గ్రుడ్డి వాళ్ళు, వాళ్ళకి కనపదు, వాళ్ళకి జీవన లక్ష్యం ఏమిటి తెలియదు. వాళ్ళకి జీవన లక్ష్యము భగవంతుడిని సేవించాలి, భగవద్ధామకు వెళ్ళాలి, ఈ భౌతిక జగత్ ఇది జైలు, ఇది తెలియదు వాళ్ళకి. వాళ్ళ అజ్ఞానంలో వాళ్ళు ఉన్నారు వాళ్ళు. సో ఆ గ్రుడ్డి వాళ్ళని మనం పెట్టుకొని మనం గ్రుడ్డి వాళ్ళు మనం వెనకాలి వెళ్తున్నాం. ఈ పోయి ఒక పెద్ద సైంటిస్టో, ఈ పెద్ద ఒక ఎడ్యుకేషనిస్టో, ఈ పెద్ద ఒక పొలిటీషియన్, వాళ్ళకి తెలుసా, వాళ్ళకి శిలా ప్రభుపాద చెప్తుంటే సర్టిఫికేట్ మీరు ఇవ్వండి, ఓటు ఇవ్వండి, ముందు ఫస్ట్ అడగండి, మీరు కృష్ణ భక్తుల, మీరు కృష్ణుడి గురించి, మీకు భగవద్గీత గురించి తెలుసా, మీకు ధర్మతత్వం గురించి, లేకుంటే వాళ్ళని అది ఇమీడియట్లీ వాళ్ళని రిజెక్ట్ చేయండి, తిరస్కరించండి. సో ఈ టెస్ట్ ఉండాలి మన ప్రతి ఒక్కరికి కూడా. ఈ వ్యక్తికి కృష్ణతత్వం తెలుసా, భగవద్గీత తెలుసా, భగవంతుడు అవతరించి భగవంతుడు ఈ దివ్యలు చేస్తున్నారు, వాళ్ళ గురించి ఏమో తెలుసా, లేదు నాకు కృష్ణ ఎవరు అని తెలియదు, నాకేమిటి తెలియదు, నువ్వు మూర్ఖుడు, నువ్వు అంతే, నువ్వు గ్రుడ్డివాడు, నువ్వు అంతే, మనం రిజెక్ట్ చేయాలి. అంధాయతాందే రూపనీయమాన. సో ఆ విధమైన అందరూ అందరినీ కూడా తీసుకొని వెళ్తున్నారు. అంధాయతాందే రూపనీయమాన తేపీషతంత్రం వృధాం నిబద్ధ. ఎలా వాళ్ళు అందులో అంటే వాళ్ళకి ఈశతంత్రం, భగవంతుల ఈ నియమాలు, భౌతిక జగత్తు ఎలా జరుగుతుంది, కర్మ సిద్ధాంతం ఎలా జరుగుతుంది, ఎలా శ్రీకృష్ణుడు నారాయణుడు అంతా కూడా నియమిస్తున్నాడు, వాళ్ళకి తెలియదు. వాళ్ళకి ఈ జగత్తు ఎలా జరుగుతుంది, ఎలా ఈ సైక్లోన్ వస్తుంది, ఎలా ఈ విధంగా జరుగుతుంది, ఎండ ఉంది, ఎలా ఇది ఉంది, ఏమి దీని కారణం తెలియదు వాళ్ళకి. ఈశతంత్రం తెలియదు. వాళ్ళు అసత్యం అప్రతిష్టం అని వాళ్ళు చెప్పేది. వాళ్ళు ఈ జగత్తుకి కారణకారకుడు లేదు, ఇది అంతా ఆటోమేటిక్ గా జరుగుతుంది, దేవుడు లేదు. సో ఈ విధంగా గుడ్డి వాళ్ళు, ఈశతంత్రం తెలియదు వాళ్ళకి, భగవంతుని నియమాలు తెలియదు వాళ్ళకి. సో ఈ విధంగా వాళ్ళు నతే విదు స్వార్థగతి విష్ణు దురాశయాయ బహిరతమాన అంధాయతాందే రూపనీయమాన తేపి ఈశతంత్రం ఉరుధాంని బద్ధ. సో అంత గుడ్డి వాళ్ళు ఉండేస్తే అయిపోతుందా, ఉరుధాంని బద్ధ. సో వాళ్ళు భౌతిక జగత్ నియమాలకి లోబడి ఉన్నారు వాళ్ళు. అట్లే వాళ్ళని టైట్ గా వాళ్ళని బైండింగ్ అయింది రజోగుణ తమోగుణం. ఇప్పుడేమో తాత్కాలిక సమయం, తాత్కాలిక సన్నివేశాలతో వాళ్ళు నాకు ఇది ఉంది, అది ఉంది, నేను అంత గొప్పవాడు, నాకు అంతమంది చాలా మంది ఇది చేస్తారు అని చెప్పవచ్చు నేను. ఇది కొంత సమయం అంతే. శాశ్వత సమయంలో, కాలంలో ఇది 10 సంవత్సరాలు, 50 సంవత్సరాలు, 100 సంవత్సరాలు, ఇది ఏమిటిది సమయం? ఇది ఒక సెకండ్ ఉన్నట్లు, సెకండు లేదు ఇది బ్రహ్ముడు సమయంలో చూస్తే. సో ఆ సమయానికి వీళ్ళు ఒక మాయా మోహితులై భగవంతుడు లేరు, ఇది లేదు, అది లేదు, లేకుంటే ఉంది, త్వరనే ఉంది భగవంతుడి నియమాలు. ఎవ్రీ యాక్షన్ యాజ్ ఈక్వల్ అండ్ ఆపోజిట్ రియాక్షన్. కర్మబంధనం ఇది, దీని నుండి ఎవరు కూడా ముక్తులు లేదు ఇది. సో వాళ్ళకి తెలియదు, వాళ్ళకి వృధాంని బద్ధ, వాళ్ళు రజోగుణ తమోగుణం ప్రభావం నుండి కంప్లీట్ గా వాళ్ళు బైండ్ అయినారు. సో వాళ్ళని చేతులు కాళ్ళు వాళ్ళు మేము కట్టేసినప్పుడు వాళ్ళు మనకి ఏమి చేసేకపోతుంది. మనకి ఇప్పుడు అందరూ కూడా 10 మంది ఒక రూమ్ లో అందరూ ఒక పగ్గంలో వేసి పెడితే అందరూ బయట రావాలంటే ఏం చేయాలి? మనం అంతా మన మూతి, మన చేతులు అన్ని కూడా మూసేశారు, అంత గట్టిగా పెట్టేశారు. ఇప్పుడు అందరూ మమ్మల్ని వచ్చి రిలీజ్ చేయండి అని చెప్తే ఎవరికి చెప్పాలి? మనం ఎవరు చేతులని రిలీజ్ అయినా వాళ్ళకి అడగాలి. సో ఎవరు ఆచార్యులు, శుద్ధ భక్తులు ఎవరున్నారు, శిల ప్రభుపాదులు, మనం వాళ్ళకి కోరుతాం, మనకి రిలీజ్ చేయండి. మనకి దాన్ని విడి చేసి మనము ఇంకొక బద్ధుడికి వెళ్ళి ఎవరో యోగి, ఎవరో ఇది, ఎవరో అది అని అనుకొని మనం వెళ్ళి రిలీజ్ చేయండి, మనకి మార్గదర్శనం ఏం చదువుతుంది? ఆ వ్యక్తినే బంధనంగా ఉన్నాడు. సో ముక్త పురుషుడు మనకి ఆచార్యులు, శుద్ధ భక్తులు, గురుష పరంపరలో వచ్చే. సో వాళ్ళ మార్గదర్శనం ద్వారా మనము ఈ పగ్గం మనకి ఏం కట్టిన దీనికి ముక్తులు అవ్వచ్చు. మనకి నిజమైన దర్శనం దొరుకుతుంది, మనకి శాస్త్ర చక్షుష కనిపిస్తుంది, మనకి ఏమి సత్యమేమి, ఏమి నిజము అని నిజాయితీ తెలుస్తుంది మాకు. అప్పుడు మన జీవనం పరిపూర్ణం అవుతుంది.
సో ఎనీవే ఇక్కడ పాయింట్ ఇక్కడ చెప్తుండేది బ్రహ్మహేళనం అని దాని నుండి ఆ శాపం అది వస్తుంది, అది బ్రహ్మహేళనం, దాని రియాక్షన్ వస్తుంది, దాన్ని భౌతిక జగత్తులో వినేది, ఇప్పుడు వింటుండేది జయ విజయులు వాళ్ళకు కూడా ఒక విధమైన రియాక్షన్ వచ్చింది. వాళ్ళు ఏమి కొంత చిన్న ఒక అగౌరవం వాళ్ళు నిలిపారంతే, వాళ్ళు అందుకే వాళ్ళకి ఈ భౌతిక జగత్తు రావాలి పడేవాళ్ళు. సో బ్రహ్మహేళనం చాలా సీరియస్. సో ఈ రియాక్షన్ చాలా ఇంకా ఒక్కొక్క టైం చెప్తారు. మీ హరిదాస్ ఠాకూర్ కథ వింటారు మీరు. హరిదాస్ ఠాకూరులో చాలా గొప్ప భక్తులు. సో భగవంతుల నామాలు 3 లక్షల నామాలు, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే, నిరంతరంగా వాళ్ళకి జపిస్తుండ్రి వాళ్ళు. సో వాళ్ళ విరుద్ధంగా ఒక జమీందారు ఎవరు పల్లిది చైతన్య వాళ్ళు ఒక సమయంకి వస్తారు. అదేమో ఒక ఊరు ఉంది, పేరు బెనాపోలో ఏమో చెప్తారు అనుకుంటాను, బంగ్లాదేశ్ వాళ్ళు, ఈస్ట్ బెంగాల్. సో అక్కడ వస్తారు వాళ్ళు, వచ్చి కొంత నివసించుతారు. అక్కడ కూడా వాళ్ళు ఎక్కడ వెళ్తేనో అదే వాళ్ళది 3 లక్షల నామాలు. వాళ్ళకి ఎవరైనా భక్తులు వస్తే వాళ్ళకి సరి అయిన మార్గదర్శనము వాళ్ళకి ఇస్తుంటారు. వాళ్ళు బాగా ప్రచారం చేస్తుంటారు. కేవలం వాళ్ళు ఆచరించేది కాదు, ప్రచారం కూడా చేస్తుంటారు హరిదాస్ ఠాకూర్, రెండు కూడా. సో ఆమెక ఎవరో ఒక వ్యక్తి జమీందారుడు, ఈ వ్యక్తి ఇంత సమయంలో నాకన్నా ఎక్కువగా కీర్తి పొందాడు, నేను ఈ రాజు ఈ ఒక దీనికి నగరానికి పల్లికి అని ఒక వైరభావంతో వాళ్ళకి నిజమైన స్వరూపం చూపిస్తాను, ఇది ఇంపోస్టర్, నిజమైన ఈ వ్యక్తి కాదు, సుಮ್ಮನೆ ఊరికే ఈ వ్యక్తి పెద్ద భక్తుడు, శుద్ధ వ్యక్తి, సాధువు, సంతుడు అని చెప్తున్నారంటే నేను నిజ స్వరూపం నిజాయితీ చూపిస్తాను. నేను చేశాడు, కొంత వేష్యల్ని వాళ్ళని చేర్పించి వాళ్ళని మీటింగ్ పిలిచి, దాంట్లో ఎవరు చాలా అందమైన ఒక అమ్మాయి వాళ్ళని ఇచ్చేసి, మీరు వీళ్ళు ಹೋಗಿ కలియాలి మీరు హరిదాస్ ఠాకూర్ని. మీ హరిదాస్ ఠాకూర్ చూసిందే నా ఒక కానిస్టేబుల్, పోలీస్ కానిస్టేబుల్ మీరు అరెస్ట్ చేస్తే వస్తాను. సో ఆ అమ్మాయి చెప్తారు, లేదు ఒకరోజు విడిచేయండి, నేను నిజంగా పతనం చేపిస్తాను, అదేమి పెద్ద విషయం కాదు, నా జీవనం అంతా అదే విధంగా నేను గడిపాను నేను. సో నాకు విడిచేయండి ఒకరోజు, నెక్స్ట్ రోజు నేను ఒకరోజు వాళ్ళని మైథునం దీంట్లో ఇచ్చేస్తాను, మగ్నం చేస్తాను, చేసి వాళ్ళని మాయాలో పడిపిస్తాను, వాళ్ళకి ఫాల్ డౌన్ చేస్తాను, వాళ్ళకి పతనం చేస్తాను వాళ్ళకి. సో అమ్మాయి వెళ్తుంది, మనకు తెలుసు ఆ స్టోరీ. ఫస్ట్ డే, సెకండ్ డే, సో వీళ్ళు వాళ్ళ ఎఫెక్ట్ నుండి వాళ్ళు పతనం కాలే హరిదాస్ ఠాకూరులు. మనకి ఆలోచించితేనే మనం పతనం అయిపోతాం, మన స్థాయి మనది. వాళ్ళు హరిదాస్ ఠాకూర్ వాళ్ళు కూడా ఆ సమయానికి, హరిదాస్ ఠాకూర్ చాలా యంగ్ యువకుడు ఆ సమయం, ఈ లీల జరిగినప్పుడు. యంగ్ బ్లడ్ సమయం అంటే కొంత కామభావం ఉంటుంది సహజంగా. అయితే కూడా నో డిస్టర్బెన్స్, శుద్ధ భక్తుడు, మహాభాగవతుడు అనేది మనకు తెలిసేది. వాళ్ళ స్థాయి ఏమి డిస్టర్బెన్స్ కాక 3వ రోజుల ఆమె ఎవరు వెళ్ళింది చైతన్య హరిదాస్ ఠాకూర్ని పతంచేది, ఆమె భక్తులారా. సో ఈ తర్వాత హరిదాస్ ఠాకూర్ వాళ్ళకి దీక్ష ఇచ్చింది, నేను ఇక్కడ నుండి వెళ్ళిపోతాను, నాకు ఈ అవసరంలే, ఈ అసురుడు ఈ జమీందారుతో వైరత్వ భావంతో చేసేది నాది జీవనం కాదు, నేను ఇక్కడ వచ్చాను కొంత సమయానికి, ఇప్పుడు నేను ఇక్కడ నుంచి వెళ్ళే ఒక ఇది సూచన, నేను ఇక్కడ వెళ్తాను, వెళ్ళిపోయాను. అయితే నువ్వు ఇక్కడ నివసించు, నువ్వు ఇప్పుడు 3 లక్షల నామాలు నాకు జపించు. సో ఇది ఎఫెక్ట్ హరిదాస్ ఠాకూర్లో ఆ వేశ్య అమ్మాయిని శుద్ధ భక్తులుగా మార్పింది. సో ఎనివే ఇదైంది, ఇది ఒక అపరాధం అయింది. ఎవరికి? ఆ జమీందారుడు ఏమి పేరేమో ఉంది. సో ఎనివే, సో ఆ జమీందారుడు తర్వాత చెప్తారు, నిత్యానంద ప్రభు విజిట్ చేస్తారు అదే ప్లేస్. అది వీళ్ళ పెద్ద స్టోరీ అది. సో నిత్యానంద ప్రభుకి కూడా ఆ వ్యక్తి కొంత ఇది జరుగుతుంది, అగౌరవం జరుగుతుంది. సో నిత్యానంద ప్రభు కూడా కరెక్ట్ చేస్తారు, ఓ నువ్వు హరిదాస్ ఠాకూర్కి ఈ విధంగా చేసావు, నిత్యానంద ప్రభు సాక్షాత్ బలరాముడు. సో వాళ్ళు నీకు ఇంకొక కొంత రోజులు అంతే, అది కూడా ఎంతో రోజులు చెప్తారు, ఒక 1 వీక్ 10 days. ఆ రోజుల్లో నీకు వస్తారు, నువ్వు జమీందారు కదా, నీ గవర్నమెంట్ ముస్లిం సర్కార్ నుండి వీళ్ళు వస్తారు, ఎవరో వీళ్ళు వచ్చి నీ ఇంట్లోనే, నీ బయట వాళ్ళు వచ్చి కూర్చొని, నీ ఇంటి బయట కూర్చొని వాళ్ళు అక్కడ గోమాంసం తిని, గో హత్య చేసి అటు కంప్లీట్ నీది నాశనం చేస్తారు. సో ఇది వాళ్ళకి దొరికిన ఒక రియాక్షన్. యాక్చువల్ ప్రభుపాద అక్కడ చాలా బాగా రాస్తారు, ఈ విధంగా ఏదైనా శుద్ధ భక్తులకి ఒక అగౌరవం అవుతాయి, అగౌరవమయ్యే ఒక ప్లేసు, అగౌరవమయ్యే వ్యక్తి, ఆ కుటుంబము అన్ని సర్వనాశనం అయిపోతారు. సో ఈ విధంగా ఇక్కడ చాలా బాగా చైతన్య లీల మేము వినేది. మనము ఆ విలేజే, ఆ వ్యక్తి వచ్చి ఎవరు ఆఫీసరో వీళ్ళ ఒక మిస్అప్రోప్రియేషన్ అంతా చూసి
ఫుల్ ఆ విలేజ్ నే వాళ్ళు డిస్ట్రాయ్ చేస్తారు. అంత ఒక ఇది అవుతుంది ఆ ఒక వ్యక్తి జమీందారు నుండి. ఎనివే భక్తులకి ఏమి కాదు, భగవంతుడి రక్షణ ఉంటుంది. అయితే చెప్పేది ఈ విధంగా బ్రహ్మహేళనం అనేది దానికి అంత రియాక్షన్ అంతా ఉంటుంది దానికి. సో ఎనివే అయితే ఇక్కడ మనం వింటుండేది హరే కృష్ణ మంత్ర మనం పలికితే బ్రహ్మహేళనం ఏమి పెద్దది కాదు. అలాగే ఎంతో ఇది కూడా మనము దాన్ని క్రాస్ చేయొచ్చు. సో భగవంతుడి నామము, భగవంతుడి భక్తి యోగము అంత పవర్ఫుల్ అంత వెరీ వెరీ పవర్ఫుల్. సో చాలా విషయాలు ఉన్నాయి. ఈ రోజు అయితే నేను ఎండ్ చేస్తాను అనుకుంటాను. చూస్తాను నెక్స్ట్ కంటిన్యూ చేయొచ్చు. అయితే ఈ శ్లోకాల భాషలో ప్రభుపాద మనకి ముఖ్యంగా కృష్ణ థాట్, కృష్ణుని స్మరించే దాన్ని ఎంఫసైజ్ చేస్తున్నారు. తస్మాత్ సర్వేషు కాలేషు మామనుస్మరయుధ్య చ మయ్యర్పిత మనోబుద్ధిర్ మామే వైశ్యస్య సంశయ. కృష్ణుడు మనకి భగవంతుడు 8వ అధ్యాయంలో చెప్పేది అర్జున కావున దేర్ ఫోర్ అంటే కన్క్లూజన్ ఏం చేయాలి అర్జున, సర్వేషు కాలేషు అన్ని ఎల్లప్పుడూ నువ్వు ఏం చేయాలి, మామనుస్మర యుద్ధ, నువ్వు యుద్ధం చేయి, నీ కర్తవ్యాలు ఉన్నాయి, నువ్వు యోధుడు అవుతే నన్ను విస్మరించరాదు, నన్ను ఎప్పుడు స్మరించాలి. తస్మాత్ సర్వేషు కాలేషు మాం అనుస్మర యుద్ధ మయి అర్పిత మనోబుద్ధి, నీ మనస్సు నీ బుద్ధి సంపూర్ణ నాపైన సంలగ్నం చేసి మామే వైశ్య సంశయ, నన్ను ఖండితంగా నువ్వు అంతిమన ప్రాప్తి చేస్తాను. సో అర్జున ద్వారా భగవంతుడు మనకి ఆ స్మరణం, కృష్ణుని స్మరి, ఆ స్మరణం ఎలా జరుగుతుంది కలియుగానికి చైతన్య మహాప్రభు చెప్పేది కీర్తనీయ సదాహరి. సో మనం భగవంతుడి నామంని నిరంతరంగా జపించాలి. మనం హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే. ఇది ఈ విధానం. మనకి ఈ విధానం నుండి మనము కృష్ణుడి గురించి మన మనస్సు మన బుద్ధి ప్రతి ఒక్కటి మనది పరిశుద్ధులైనంత పక్వమైనంత భగవంతుడిపై మనం సంలగ్నం చేసేకి సాధ్యమవుతుంది మనకి. లేకుంటే ఇక్కడ సంరంభ యోగేన, ఈవెన్ బై సంరంభ యోగ వాళ్ళకి ఇదవుతుంది. ఈ బ్రహ్మహేళనం గురించి ఒక జస్ట్ ఫినిషింగ్ ద లాస్ట్ చిన్న ఇన్స్టెన్స్. బ్రహ్మహేళనం అంటే ఒక బ్రాహ్మణుడు శాపం చేసేది. సో చైతన్య మహాప్రభుకి కూడా ఒక టైం జాయిన్ అవుతుంది. సో ఎవరికైనా జ్ఞప్తి ఉందా అది స్టోరీ? చైతన్య మహాప్రభుకి కూడా ఒక బ్రాహ్మణుడు శాపం వేసేది ఒకటి. ఎవరికైనా తెలుసా ఆ స్టోరీ? రాజేశ్వరి రాణి మాత చేతులు యాడ్స్ చేస్తారు. లేదు ప్రభుజీ, నాకు తెలియదు. నేను వేరే దాని గురించి మిమ్మల్ని మాట్లాడాలని తర్వాత క్లాస్ అయింది. సో బ్రహ్మహేళనం చైతన్య మహాప్రభు కూడా ఒక బ్రాహ్మణుడు వాళ్ళు శాపం చేశారు. సో ఓకే, నేను కంప్లీట్ చేస్తాను అది. సో ఒక టైంలో చైతన్య మహాప్రభు వాళ్ళ ఇంటికి ఒక బ్రాహ్మణుడు వస్తాడు. తను వంట చేసుకొని 2 సార్లు 3 సార్లు అతను వంట చేసి నా దేవుడికి నైవేద్యం పెట్టిన తర్వాత ఆ బ్రాహ్మణుడు తినడానికి అవ్వకుండా చైతన్య మహాప్రభు తనకి నైవేద్యం పెట్టనివ్వకుండా తను తినేస్తారు. అది ఇంకొక సన్నివేశం, అది కూడా చాలా చాలా మంచి లీల. అది ఆ స్టోరీ కాదు, కుమారుడుగా చిన్న పాప అంతే, చంద్రబాబు అప్పుడు మేబీ 2 years 2-3 సంవత్సరాలు ఉండొచ్చు అంతే ఆ సమయానికి. అది కూడా చాలా మంచి లీల. అది పెద్ద మంచి స్టోరీ. అది కూడా మీరు అప్పుడు చైతన్య మహాప్రభు వాళ్ళకి అంతిమ వాళ్ళకి చూపిస్తారు. ఏంటంటే ప్రతి టైం వాళ్ళు ఆఫర్ చేస్తారు, చైతన్య మహాప్రభు వచ్చి ఆ ఆఫరింగ్ వాళ్ళు ముందే నైవేద్యం స్వీకరించేది. సో వీళ్ళు కృష్ణుడు ఒక చిన్న మూర్తి పెట్టుకొని వాళ్ళు ఆఫర్ చేస్తుంటారు. అయితే చైతన్య తింటున్నారు. సో ఫైనల్ గా చైతన్య మహాప్రభు నేనే ఆ కృష్ణుడు అని వాళ్ళకి అరుగుని చూపించి అయితే వాళ్ళకి చెప్తారు, ఎవరికి చెప్పరాదు నువ్వు అని చెప్తారు. సో అది ఒక మంచి లీల అది. సో నేను ఇక్కడ ఈ లీల చెప్తుండేది బ్రహ్మహేళనం అంటే ఒక బ్రాహ్మణుడు చైతన్య మహాప్రభు దూషించే ఒక లీల నాకు జ్ఞప్తి వచ్చేదంటే చైతన్య మహాప్రభు గంగా తటమున వాళ్ళు చేసేటప్పుడు రోజు కూడా చైతన్య మహాప్రభు అక్కడ చెప్తారు, నాకు చైతన్య మహాప్రభు 2 తల్లిలు అని ఒక టైంలో చెప్పే విధంగా, ఒకటి నా తల్లి శచీదేవి, ఇంకొకటి గంగామ్మాయి. సో ఆ తటములనే భగవంతుడు చైతన్య మహాప్రభు లీలలంతా జరిగేది నాకు. సో ఎనీవే, సో గంగా తీరంలో చైతన్య మహాప్రభు ఉన్నప్పుడు ఒక బ్రాహ్మణుడు వచ్చి వాళ్ళ ఆ జనవారం ఇది తీసి ఆ థ్రెడ్ దాన్ని పెట్టుకొని నీకు శాపం చేస్తాను నేను, నువ్వు అధర్మం ప్రచారం చేస్తున్నావు, నువ్వు అంత మందికి హరే కృష్ణ మంత్రం జపం చేస్తే చాలు, దీని ద్వారా నీకు అంత సంపూర్ణ పరిపూర్ణత దొరుకుతుంది అని చెప్తున్నావు. మనకు ఒక రోజు చైతన్య మహాప్రభు ఏం చేశారు, చైతన్య మహాప్రభు అంటే ఇనిషియలీ వాళ్ళు స్టార్ట్ చేసినప్పుడు ఆ సంకీర్తన యజ్ఞము కేవలము తన అంతర్య భక్తులతో చైతన్య మహాప్రభు సంకీర్తన చేస్తుంటారు. ఫస్ట్ గా శ్రీవాస్ ఠాకూర్ వాళ్ళ ఇంట్లో ప్రతిరోజు ఫుల్ నైట్
నైట్ మనకి నైట్ అంటే చాలా ఇంకా చాలా భక్తి సేవలు చాలు అని మేము మలుకొంటాం. అయితే అది కాదు శుద్ధ భక్తులు. అప్పుడు స్టార్ట్ ఈవినింగ్ నుండి ఫుల్ నైట్ చైతన్య మహాప్రభులు, శ్రీవాస్ ఠాకూర్, అద్వైత ఆచార్యులు, గదాధర్ పండిత, మురారి గుప్తా, అందరూ నిత్యానంద ప్రభు అంతా, హరిదాస్ ఠాకూర్ అంతా వీళ్ళంతా అంతర్య భక్తులు వీళ్ళతో చేరి శ్రీవాస్ ఠాకూర్ వాళ్ళ ఇంట్లో మెయిన్ డోర్ లాక్ బోల్ట్ చేసుకొని ఎవరు కూడా రారాదు, బయట వాళ్ళకి ఎవరికి ఎంట్రెన్స్ లేదు, ప్రవేశం లేదు. సో వీళ్ళు సంకీర్తన, ఫుల్ నైట్ సంకీర్తన చైతన్య మహాప్రభు. సో మనం వెళ్తున్నాం మాయాపూర్కి మరలా. సో ఎవరు వస్తారు రండి. November 3rd to November 8th శ్రీవా సాంగర్ అదే స్థలంని మేము ఇప్పుడు చాలా డెవలప్ కూడా చేశారు. అక్కడ భక్తులు వాళ్ళు ఎవరు గోడియ మఠ వాళ్ళు ఎవరు ఉన్నారు, బాగా మంచి పెద్ద హాల్. లాస్ట్ టైం వెళ్ళినప్పుడు అక్కడ సంకీర్తన చేశాను మేము. చైతన్య మహాప్రభు అక్కడి నుంచి స్టార్ట్ చేసింది సంకీర్తన. అయితే ఎవరికి అందరికీ ఎంట్రీలే, ప్రతి ఒక్కరికి ఎంట్రీలే. ఎవరు ఓన్లీ శుద్ధ భక్తులు వాళ్ళకి మాత్రం. సో ఆ విధంగా ఆ బ్రాహ్మణుడు ఒక రోజు వచ్చింది, చూశాడు లోగా ఉంది, ఏమో యాక్టివిటీస్, భక్తులు ఉన్నారు, వాళ్ళు మీటింగ్ జరుగుతా ఉంది, కృష్ణ కథను ఏమో డిస్కస్ చేస్తున్నారు, లేకపోతే సంకీర్తన హరే కృష్ణ మధ్య జపం కీర్తన అవుతే ఎంట్రీ లే వాళ్ళకి. క్రుద్ధం. ఇప్పుడు ఏ విధంగా ఇక్కడ కుమారులకి ఒక కోపం ఇది వచ్చిందో ఆ వ్యక్తికి కూడా అక్కడ నాకు ఎంట్రీ లేదు నాకు అని కోపం వచ్చింది. సో నెక్స్ట్ రోజు చైతన్య మహాప్రభుని వాళ్ళు కలిసినప్పుడు ఆ గంగా తటమున, నువ్వు ఈ విధంగా నాకు ప్రవేశం కూడా లేదా, నేను ఇంత గొప్ప వ్యక్తి, ఎంత నేను వేదాలు దీనంత నేను చదివాను, నేను ఎంతో ధర్మం పాలించాను, యజ్ఞాలు కాలాలు తెలుసు, నాకు ఇంత తెలుసు, నాకు ఎంట్రీ లేవు, నాకు మీ ఒక సంఘంలో ఏ విధమైన ఆచరణ మీరు చేసేది, మీరు ధర్మం మీరు ఈ భౌతిక జగత్లో ఎందుకు కూడా మీకు ఆనందం లేదు అని వాళ్ళ ఒక శాపం. మెటీరియల్ లైఫ్ లో మీకు ఆనందం లేదు. సో చైతన్య మహాప్రభు ఆ సమయంలో గృహస్థ జీవనంలో ఉంటారు. అది యాక్చువల్ చైతన్య మహాప్రభు సన్యాసం స్వీకరించే ఇది ఇంకేం సమయం. సో చైతన్య మహాప్రభు ఓ వెరీ నైస్, నాకు ఇక ఇది భౌతికంగా నాకు భౌతిక జీవనం అంటే గృహస్థ జీవనంలో మనం ఆనందించేది మంచి ఇది అంతా. సో వాళ్ళకి చైతన్య మహాప్రభు ఓ నాకు మీ ఒక ఆశీర్వాదం, నాకు మంచిదైంది, నాకు భౌతికంగా ఆనందం వద్దు నాకు. సో అదే ఆంతర్యంగా చైతన్య మహాప్రభు ఆనందం అవుతుంది చైతన్య మహాప్రభు స్వీకరించారు చైతన్య మహాప్రభు. సో దాని నుండి అదొక కారణంగా చైతన్య మహాప్రభు సన్యాస అయ్యారు. ఇది కారణాలు. ఇదంతా భగవంతుడి దివ్య లీలలు, బ్రహ్మహేళనం. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు ప్రభుజీ. ప్రభుజీ